안녕하세요. 땅빙입니다. 오늘은 조익명님 사연이네요. 그럼 익명님 사연 들으러 가보도록 하겠습니다. 안녕하세요. 저는 장남 때문에 고민 중인 13년입니다. 제게는 좋아하는 사람이 있습니다. 그리고 전 장남과 이야기도 많이 하는 편이죠. 근데 전 장남과 얘기는 많이 하지만 좋아하는 티는 내지 않아요. 그리고 장남에게 좋아하는 사람이 있는 것 같아서 너무 불안해요. 저번에도 장남에게 여친이 생겨서 포기를 했는데 이번에도 그래야 하는 건지 모르겠어요. 여기까지가 제 사연입니다. 들어주셔서 감사해요. 아니요. 사연 신청해주신 조익명님 제가 더 감사드립니다. 제가 생각할 때 어느 정도 짱남에게 좋아한다는 티를 내신 후에 고백을 하시는 게 좋을 것 같아요. 제 생각에 짝사랑은 오래가면 하는 사람만 더 힘들다고 생각하거든요. 용기 내서 고백하시면 좋은 소식이 있으실 거예요. 익명님 응원합니다. 그럼 안녕.